তুই আমারে অর্ডার পাস করতা কেগুনে? আমি কইছি আইছি, আইমু, আইয়ার। হরহামেশা আইমু, পারলে তে অইলে তুই বিসমিল্লাহির রহমানির রহিম লইলাইস। আমার ভাতিজা, আমার লগে বেয়াদবি। না, না, ভাবি মনে করিয়া রং তুকার কথা কইছি। না রে গো বইন, আমি খারাপ নিয়তে তুমারে কিচ্ছু কইছি না গো। আমি জানি আপনারে ওই একটা কথা। আমার ফুয়াগুরে পড়াইছি রে বাবাই। যৌতুক নিতাম নায়। মানিক ভাই, নোট করিলিতাম নি? এরে, নোট একবারে তোর। তোর পিরিতের আগুন কলিজায় প্রাণ বন্ধু আরে। আমি তো তুমারে কিচ্ছু করতাম পারতাম না। না, তুমি বেটি মানুষ কিতা করতায় তুমি আর তুমি তার লগে একটু মিলি যাও না কেনে? আমি কিতা কম দামি ঘটক নি মানিকর লাখান? আমি আমার বউ লাগাইমু, তোর লগে এমনে পারতাম না, বউ দি ধরাইমু। লাগে তোমরা বাটপারি করবা, হাতে নাতে পায়া ধরা পড়বা। মস্তানি করে, হকলতাত মস্তানি করে, হে কিতা মনে করে নিজে নিজরে, হে? আইজ তারে দেখাই দিতাম একেবারে। বর্ডার পাস অই গেছস। এই, এই বর্ডার পাস অই গেছি, তোরে কিতা কইয়া পার অইতাম নি? তোরে কইয়া পার অইতাম নি? হে? ও মানিক ভাই, নোট করিলাই? এই, নোট কিতা কয়? কি নোট কিতা করতে? কিতা নোট করতে? কইন না, মিয়া, কিতা কইন্যার বাপ নি? না কইন্যার মা নোট করতায়? এই, এই, কইন্যার বাপ আর মা কস কিতা? ইতা তো আমার আর তো কইন্যার বাপ আর কইন্যার মা হকল কি? আমি কইছি তোরে, তুই বর্ডার পাস অইতে না। তুই বর্ডার ফটকরি পাস অই যাস গিয়া। এই। ইটা তোর এরিয়া নি? তো তোর এরিয়া অইলে কিতা অইছে? আমি যে বর্ডার পাস অইয়া আইয়ার, ইটা আমার বেটাগিরি আছে, টাকু ভাইর বেটাগিরি আছে, এর লাগি পার অইতে তুই পারলে পারস না। মাই গড। ও, পাসপোর্ট এখান করি লইছো দেখিয়া, না নি? এমরা তোর আছে নি পিসবোর্ড? আছে নি তোর? আছে নি? আরে, ও সা, পিসবোর্ড নায়, পাসপোর্ট। ও ওখান, ও ওখান। তুই বেটা আমার ইবা আইতে কেনে? এই। তোর এলাকাত বেটিন নাই, এই। ফুয়াইন নাই। থাকলে কিতা অইছে? থাকলে তুই বুঝা গেল ই এলাকা ছাড়া তুই লইয়া রাখি দিছত, লইয়া রাখি দিছত নি? হ্যাঁ? আমি একটা কথা কই রে ভাই। ক, ক, ক। কইলা, কইলা। ইয়ে নোট, খালি নোট করিলায়। নোট করিলা, কিতা নোট করবে? কষ্টর মাঝে পড়ছি। বুঝিলই, আমরা দুই ভাই মাতরাম। বুঝছি ভাই। কিতা? কইরাম, মনো করো আমি যুদি মনো ছাত্তির গুড়া উল্টাইয়া আর কান গুড়া বায় বুয়াই দিই, অউ যে খালি কই নোট করিলাই। তার কথা কইরাম, অউ যে খালি নোট করিলাই, মাথার মাঝে আঙ্গুল দেয় না নি? আঙ্গুল দে, আমি ওখান তো কইয়া নাই। আচ্ছা। ও তো কত ভালা লাগে, অউ যে তুই ভাই খান কইছত ফরান ভরি গেছে, আর অউ যে না হুয়ারর লাগান মাতস না নি, গুছা উঠে না তে কিতা আমার দানে কয় লাঠি উল্টাইয়া দি দিতাম দুই সাইড আলি, আল্লাহ যে বা করে। অত সুযোগে রে ভাই তুই আমারে লাঠিও দেখাইলে। দেখাইলা, দেখাইলা, যত বছর তুই আমার মেহমান, তুই আমার মেহমান, আমি কিচ্ছু কইতাম নায়। অখন কথা অইলো, আমি দুইটা আত জোর করিয়া কইরাম ভাইরে, ও ঠাকু ভাই, তুমি আমার এলাকাত আর আইও না। আমার পেট পিট আছে, আমার বাইচ্চা আছে, বউ আছে, আমার উর্তা মুর্তা আছে, জানোয়ার আরোগু লগে আছে। এই, শেষ নি, শেষ নি তোর, হ্যাঁ? তোর যেলা পেট আছে, আমারও অলা পেট আছে। তোর তো আমরা বউ এগু, আমার নয়গু, নয়গু। তুই কিতা মনো করস? অউ যে আমার যে লেখা আছে, অউ যে বর্ডারর সাইড, ইবাজু সারা আতাইলিছি, সারা আতাইলিছি। আতাইয়া তো আমি অখন অবাজু বায় বার অইছি এমনে নিয়ার। আমি কইছি তোরে, তুই পারস যুদি তে তুই আমার অবাজু যাস না, আমি তোরে না করছি নি? হ্যাঁ? তুই তোর খালি এ লেখা, লেখা দেখাস কিতা, তোর এরিয়া দেখাস কিতা, হ্যাঁ? তোর এরিয়া দেখাস কিতা, ইটা কিতা তুই কিতা লইয়া রাখি দিছত নি? মানিক ভাই, নোট করিলিতাম নি? এই, এই, ইগু কিতা পুলিশর মানুষ নি না কিতা? অউ দেখছাই বা, অউ দেখছাই, যেছা তা মাততেও হঠাৎ দি খালি কয় নোট করিলিতাম। যুদি খালি কথা খান ফাঁস অইবো আর কি, ফাঁস অইবো, বাকি বাজু আর কইলাম না, উঙ্গা ঘটকর ঘটক। খালি তোর মানুষর থেকে কুন্তা মাতিয়ার না দে। নোট করিলাই ভাই। ও, হুনো। ঠাকু ভাই, ও, হুনো। ইগুর কথা বাদ দেও, আমি একটা কথা কই। তুমার পাওয়ার দেখিয়া আমি আসলে গর্বতী। ওই ভাই, ওই ভাই, তুমি ওই ভাই, এখান আমি আগেও ভাবতাম, তুমি যে কুনু কাম করতে বর্ডারটা পাস অইয়া আইলায়। মানলাম। আচ্ছা। এরপরে আমারে কুদাইয়া মাতরায়, এও মানলাম। কিন্তু মাঝে মাঝে লাঠি তুলা দেও, পাকনামি করো, আমার লগে তুমি ফুটানি দেখাও, তার মাথা ফাটাইলায়, ইয়ে করিলায়, ইটা কি জাত আচরণ? এই, এই, আমি নুবে দ্বিতীয় বিশ্বযুদ্ধর আগে 13গু খুন করছি, 13গু খুন করছি। আমার কথা অইলো অখন শেষ পর্যন্ত তুমরা রক্ত দিয়া আমার আতখান রঙ্গানি লইতায় নি, হে? ভারত কিতা, বাংলাদেশ কিতা বে? এই, এই, আমি নোট করছি, দেখ, কুনি ইগু? ইগু কুনি? কুনি আস্তা আল্লাহ কথা মানতো নায়, বয়াই দিব। এরে, আমিও কিন্তু কুনিও, একবারে কম উম নাইও। কিতা কুনি? একবারে কুনিও। একবারে কুনিও। আমি আমার বাড়িত কামলা এগু আইছিল। কামলা এগু আইছিল, আর গুড়ি আমার বউর মুখে ফাঁসি দিছে, আর যেমনে দাদি শেষ বাড়ি তার আর ওট টুরে। এই, এই, ফলু রাইত নু, উলা গোটা আমাইয়া দুধ খাওয়া লাগাইছে, যেমনে বাড়ি মারছি, উলা নু, একেবারে সেফটা করি লিছি, সেফটা করি লিছি। কিতা বুঝি আসলে? ওই উলা। বুঝি লাইছে, উলা, উলা, উলা। এ বুলে উলা পাল্টা। আসাইলে রে, টাকু ভাই। এই, এই, বুঝ পাইলাম না। আসস কেনে? আসস কেনে? আসি, আসি উলার লাগি। আমি তো তুমার লাগি আসলাম না, আসলাম উলার লাগি। উলা কিতা অইছে? উলা তো মারতাম, তুই কি দুধ খাইতো কেনে? দুধ খাইতো কেনে? আমি তোরে অখানউ বুঝাইতাম চাইছি। ও শেষ পর্যন্ত ফরুকু লাশ মার্ডার করছি, আর দ্বিতীয় বিশ্বযুদ্ধর আগে 13গু খুন করছি, বুঝছত নি? আচ্ছা, টাকু ভাই, ইটা হাছা করি কও চাই। তুমার হুরুতা মুরুতা কয়গু? হুরুতা কয়গু, ইতা বেটিন্তরে জিকানি লাগবো রে। ইতার হিসাব ঠিক মতো কইতাম পারতাম নায়। ও এক মাত মাতিছত একেবারে। অখন বর্তমানে কুনুবায় কুনু সায় সম্বন্ধ বা আছে নি কুনু আশায় বিষয়? ইদানিং হুরু বউ, বড় বউ, মাইজলা বউ, তেসরা বউ, দুসরা বউ, সাতলা বউ, আটলা বউ, নয়লা তো বলতা। আছে নি কুনু মুখায় কুনু আশা ভরসা আল্লায় দিছে? এই, তোর চামচা ফুয়ার সামনে আমার ইজ্জতর বারোটা বাজাইতে নি, হ্যাঁ? কুদাস কিতা? কুদাস কিতা? আল্লাহ নিলস কিতা তুই? এই, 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 সাত্তি দেখাস কিতা? সাত্তি দেখাস কিতা? না তুই মনো কররে আমি অনো বর্ডার পার অইয়া আইছি যে কেউ মস্তানি কররে নি, হে? আমার মাথা গরম করিস না, গরম করিস না, না তুমরা দুগু যে কিয়া মস্তানি কররায়, ইতা দুগু আমার কুন্তা নায় রে, ঠিক মতো এক পিয়াজও নায় রে, ওগু মস্তানি করিস না কইলাম। ও যে এক মাত মাতরা ভাই, এমনে আমি বাতাসর আগে পড়ি যারাম। দেখছস নি, দেখছস নি, তোর সে খুড়া হুয়া ডরাই গেছে। কিতা লইয়া মস্তানি করস তুই? ইগুর হাফানি। ওটা লাগি উঠতে হাফানি। হে ডরাইছে, হে ডরাইতো পারে। এর লাগি মানিকে ডরাইতো নায়। মানিকর বুকর ফাটা আছে। তুই জানি, তুই খাইতো না আর বর্ডার পাস অইবে না। তোর ক্ষমতা থাকলে, তোর ক্ষমতা থাকলে এই, কান করার লাগি দিব, কিতা কস, কারে কিতা কস? আমি কইছি, তোর যদি ক্ষমতা থাকে, তুই আমার ভাই, নোট করিলে। এই, এই, পারিয়া নোট একবারে তোর গেলিমু। আইজ তোর একদিন কিবা আমার একদিন করি দিব, এই, কইলাম। আইজ তোর অগুরে একদিন আনলে, তোর একদিন গুছা উঠাইস না। আগে কইছি, কই হিম্মত থাকলে, তোর যদি হিম্মত থাকে, তুই আমার অনো আটকাইস, আটকাইস, আইমু, আইয়ার, ইটা আমার পাওয়ার আছে রে, পাওয়ার আছে। তুই আর পারলে যাস না। এই, এই, টাকু ভাই কইয়া রাখি দিতে। এই, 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 যখন তুই আমার গোত্র আনতে, এই, তুই আইবে না। আইতাম না, ঠিক আছে। তুই, আমি কইছি, এনো আইবে না, এই বর্ডার পাস অইবে না। এই, বর্ডার পাস অইবে না। বর্ডার পাস অইবে না কইছি তোরে আমি। তুই আমারে বর্ডার পাস করতে কে গুনে? আমি কইছি, আইছি, আইমু, আইয়ার। হরহামেশা আইমু, পারলে কে অইলে তুই বিসমিল্লাহির রহমানির রহিম লই যাইস। এই, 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 মানিক, মানিক, তুই তরোয়াল চালানি কোন দিন শিখিলে? ইটা বউ থাকতো নে মানিকে তরোয়াল চালানি। ওই। একবারে শান্তি এবারে। এই, হুন, আমার কথা খান হুন। আমার এমনে কুনু সায় সমস্যা নাই। ভাই, নোট করিলাই। এই তো, নোট করিলাই। এখন খালি নোট করিস না। অমনে ফেরানি গেছি, যুদ্ধ করিয়া। আমার এমনে কুনু সায় সমস্যা নাই। তুরা শ্বাস আর কি আমার। ও রেশ বাড়ি গেলে শ্বাস তুরা ভাই। আমারটা পাইনি। বুঝ পাইলাম না। ইখান কিতা তোর দুলাভাই রুগানি তুই লইলে যে ভট্টার দি। এই যে খেয়াল হইছে, আমি মনে হচ্ছে আমার মনে হইছে। খেয়াল নাই। আচ্ছা। এই, কও। কইতাম আর কিতা, কইতাম কিতা, হুন রে ভাই। বিয়ান দরবার করিয়া লাভ নাই। তুই যেতা কতরে পেটর লাগি, কতরে আমিও করিয়ার পেটর লাগি। এমনা আমার তোর যদি লাগে তে কস না, আমি তার বেটার হবাজু থাকি আরে কতগু দিলাইমু তুমারে লাইন করি। সারা জীবনে বিয়া এখান করছো, কিতা করছো এমরা? আমি নয় খান করিয়া যাবো সাইয়া 10 নম্বর খান, অন থাকি নিতাম। তুই কিতা করছ এমরা? বিয়া শাদি করো না তে তুমি বেটা। চুপ! মাছি বয় না নি মুখো। মাছি বয় না নি, বউত জাত ঘটক দেখছি রে। ই জাত ঘটক দেখছি না, ঘটকর ঘটক কুনানোর। এই, এই, তুই কিতা মানে? তুই 1.5 টেকার ঘটক অইয়া লগে আরেক 1.5 ফুটি চামচা ফুয়া এগু লগে রাখিয়া নিজে আসাই লগে মখতসর। কথা বুঝো ভাই। 1.5 টেকার ঘটক। তে আরো কিতা নিতে, আরো কিতা? তোরা চিনে করগে রে। আরে বাবা রে, কথার গুড়ির যা রে বাবা ভাই। আমার বউয়ে কয় 1 টেকার ঘটক, 1.5 টেকার ঘটক। আচ্ছা, না বাড়াই দিছি না। দামি ঘটক যে আমি নিজে আজকে গর্ভবতী মনে করতাম। ধুর, ধুর। ইটারে কিতা? এখন নোট করিলাই। লেখো, লেখো, ওখান লেখো, ওখান লেখো। না রে, এখান লেখি, এখান কিতা? কিতা বুঝাইয়া কইলে, কিতা বুঝাইয়া করলে? এই, এই, মানে পাওয়ার, নিজরে পাওয়ার মনে হয়। পাওয়ার মনে হয়, তাহলে তুই তোর এখন গর্বিত মনে হয়, গর্বিত লাগো। লে, ওই, হুন। এই, দেখছস নি? লেখ। লেখিস না বে, ইখান লেখিস না, ইখান উল্টা কইলিছি, বেড়া ছাড়া বুঝছ না নি? এই, তুমি নি কইলা ভাই, বিশ্বযুদ্ধর আগে দুই ক্লাস পাস করছি, দুই ক্লাস। বুঝছস নি? ও, এক ফুটানি দেখাইতে পারবা, খালি দুই ক্লাস, দুই ক্লাস, দুই ক্লাস, দুই ক্লাস। খালি পারছি না পড়তাম, আর নাইলে রে বেটা তোরে আমি কিতা করলে নেই? ও তো ফিরিয়া গুছা উঠাইলি, তুই গুছা উঠাইলি, তুই ও 100 টাকি লামিয়া আইছলে 80, আবার রেইস তুলি দিতে কিন্তু, হ্যাঁ? আজকে তোরে আমি মাফ করিছি। কিন্তু কিতা কিন্তু? কাইল যদি মানিকর এলাকাত তোমারে দেখিলাইমু, ইটা তুমি জানিয়া রাখিও। এই, কাইল ফজর বাদে তোর বাড়ির পুব বাজুত আমারে দেখবে, যা। যা পারলে কুনতা করি যাইস। এই, কিতা, আমার ফুরির মায়, ফুরির মায় খালি লাগাই দিমু। পারবে নি তাইর লগে কুস্তি করতে? পারবে নি কুস্তি করতে? এই, ইগু যোদ্ধা, যোদ্ধা, গিয়াও তোরে এমনে ধরবো, এমনে ধরবো। পারবে নি তাইর লগে? পারবে নি? লাগাইমু কইছে, লাগাইমু যা। আমি আমার বউ লাগাইমু, তোর লগে এমনে পারতাম না, বউ দি ধরাইমু। হাছা কইতে নি? জি, ঠিক কথা কইছেন ভাই। তোর বেটি তুই নারী নির্যাতন, এই নারী নির্যাতন করবে। কি কিতা হইল? কি কিতা হইল? চিন্তা করে নাকি মানুষ ভালা নাই। হে পারছে না, শেষ পর্যন্ত তার ঘরর বেটি বার করি নিত। না, ই ব্যাপার ইখান গাঁওত আরো দুই চাইরজন দে হুনাইয়া তো লাগবো, হুনাইয়া হাল ঠাকু ভাইর একটা ইজ্জত আছে, একটা সায় সম্মান আছে, মানষে ইজ্জত করইন, সায় সম্মান করইন। আর ইলা যদি হাছা হাছা বেটি বার করি দে, চিন্তা করতে ইজ্জতটা রইব নি সাইরান না। তোর হাসলতটা বাড়া, বাড়া বেটা থাকি, দেশের মালিক বহুত বালা। এরা উবাও। এই, কও কিতা? খালি টাকা রে। বালা দেখি আবার 10 টাকার ইদলা নিও। কেনে? টাকু ভাই ইবা না কিতা? টাকু ভাই মানে লোভ দেখাইলিছে কুনতা নানি? ফুয়ারে বিয়া করে মাল মারিতে। আর ও খালি টাকু ভাই, টাকু ভাই করে নানি? মানিক বহুত বালা। খালি যে ফুয়া ফুয়া করো, ফুয়া এগুরে টেকা পয়সা খরচ করি মানুষ করছি নানি? কত টেকা পয়সা গেছে ফুয়ার তলে, লেখাপড়া করাইয়া মানুষ করছি। যেছাখান তাই ফুরি আনিলে অইবো নি, বালা করতে ফুরি আনা লাগবো। ইয়া আল্লাহ, তুই যে লোভী। ইয়া মাবুদ, দেখরায় নি? ফুয়ারে, ও যৌতুক দেওয়ার লাগি আমি লেখাপড়া করাইছি নি, যৌতুক আনতাম করি না নি? তো আমার ফুয়া কিতা দেখতে উনতে খারাপ নি? আল্লাহ বেটাইন দিলা তে বেটি দেখানে দিলা দুনিয়ায়। আহ, বেটিন না দিলে চলবায় কিলা? না, আমারে উদ্ধার করিলা রায় তুমি। না, না। এ যাও, ঘরো যাও, ঘরো যাও। যাও, তুমি কানো যাইতায়? ইয়া আল্লাহ, যে লোভী রে সোনা। যাও, ইদলা নিও রে। ইদলা নিও। গুয়াবান আনিও। ওই গুয়াবান, দাঁত লাল করতায়। অন্তরেতে দাগ লাগাইয়া রে, বন্ধু আমার হইলা। গান বন্ধ কর। এই, তুই যে খালি ফালাইরে আর গান গাইরে, ঘটকে কিতা করের জানোস নি? ও যে ঠাকুভাই ঘটক ওগু জিনছে, ইতা কিতা খেয়ালও রাখোস নি তুই? ঠাকুভাইর কথা কইরায় নি, ইগু তো ফজর বাদে বর্ডার পাস অই যায় গিয়া। আর মানষর বাড়িত আইয়া খালি ফুয়া দিবায় নি, ফুরি দিবায় নি কথা করে। হুন বৃষ্টি, তোর আব্বারে কইছি তার কথাত কান দিতা না। তোরে এমন এক জাগাত ফালাইবা, সারা জীবন কান্দিবা। আর তুইও বিপদো থাকবে, তোর পরিবারও বিপদো থাকবা। আব্বারে বুঝাইলে কিতা অইলো? আমার তো আর মন গলতো নায়। আমি তো বালা পাই হাসানরে। ও, হাসান তো আমিও। তুমি খালি হাসান, আর হাসান ই দুনিয়াত নাই নি? ও আচ্ছা, তুই বুঝি ডুবি ডুবি জল খাইরে। আচ্ছা, তে জল খা, আমি গেলাম। নিজরে কিতা মনো করো? বুঝিয়াও না বুঝার ভান করো। না, তুমি যখন আরেকজনরে বালা পাও, তে তুমার কান্দাত নাও বানি বালা। সোনার চান তিতলা গুগু, ঢং করায় নানি। আমি তো তুমারেও বালা পাই। আছি আমি তোমারই ছিলাম। আমিও তো তোরে বালা পাই, বৃষ্টি। তোর পিরিতের আগুন কলিজায় প্রাণ বন্ধু আরে, দিবানিশি আমারে জ্বালায়। তোর পিরিতের আগুন কলিজায় প্রাণ বন্ধু আরে, দিবানিশি আমারে জ্বালায়। বন্ধু আরে, ফুল বনে ভ্রমর বিনে শোভা লাগে না রে মনে, কালো কুকিল ডাকে জঙ্গলায়। বন্ধু আরে, ওরে ফুল বনে ভ্রমর বিনে শোভা লাগে না রে মনে, কালো কুকিল ডাকে জঙ্গলায়। তুমি থাকো অচিনপুরে, আমায় নিও সঙ্গে করে। তুমি থাকো অচিনপুরে, আমায় নিও সঙ্গে করে। এই বাসনায় আমার অন্তরায় প্রাণ বন্ধু আরে, দিবানিশি আমারে জ্বালায়, দিবানিশি আমারে জ্বালায় প্রাণ বন্ধু আরে, দিবানিশি আমারে জ্বালায়। দূর হ বেটি, তোরে আমার ভাবির লাখান মনো করছি। ও রঙ্গে সঙ্গে দোকান। সাহস দে। শুধু চাই, এসো না দুজনে আজ গল্প করি। আমার বাড়িত আইয়া আমার লগে বেয়াদবি। না, না, ভাবি মনো করিয়া রঙ্গে সঙ্গে দোকানে কথা কইছি। না রে গো বইন, আমি খারাপ নিয়তে তোমারে কিচ্ছু কইছি না গো। এসো না দুজনে আজ গল্প করি। গুন্ডা বেটা, আজন রাইত বউরে খাইছে। আর অখন আছে মানষর বাড়িয়ে বাড়িয়ে খালি মুখর দেওয়াত আর বুলকি দেওয়াত। অত বড় সাহস হে আমার বাড়িত আয়। মস্তানি করি, পাওয়ার করি আমার লগে। ও গাঁওর মাঝে হোক, ও এলাকার মাঝে কুন বেটায় আর কুন বেটি আমারে মায়া করইন না। খালি হে, ও হে, হে খালি আমারে দেখতো পারে না, হে বুলে ঘটক, ঘটক, হর ঘরর ঘটক। ইস, গুছা উঠাই দিছে। ও, ফরমান আলী বাড়িত আছইন? ও ফরমান আলী ভাই, ফরমান আলী ভাই বাড়িত নি? ও ফরমান আলী। হে কে ডাকে? হে, ঠাকু ভাই, ও ঠাকু ভাই, ঠাকু ভাই, উবাও, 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 ঠাকু ভাই, উবাও, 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 উবাও। আল্লাহ, ওখান থাকা লাগে তো বইন। ইখান কি? আমি আরো ডরাই গেছি, তুমরা আরো কিতা কাম করো, চিন্তা করো। ইখান কি আতো? আমি ভাত রান্ধরাম তো, ও লাকড়ি আতো লইছলাম। আমি তো মনে করছি সোনাউল্লা ভাই। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, হে, সোনাউল্লার অউ চরিত্র নি? আমি আরো তার ফুড়ির লাগি দামান দুমান দেখরাম সাইডো বাদি, ইতা কুন দিন থাকি ইতা করে? আর কইরা নি, ফাঁক পাইলেউ আইয়া বুলকা বুলকি করে, আমি তো তারে বড় ভাইর লাখান দেখি। ও, আমি আরো তো মনো করছি কিতা তনে কিতা। আচ্ছা যাউক, বেশ ভালা অইছে। ফুয়াগু ঘরো নি? না, ফুয়া তো ঘরো নাই। আচ্ছা। একটু বারে গেছে। কইলাম ফুয়াগুরে এগু ফটো দিতায় আমার গেছে। আমি কইনা বেটি এগু দেখছি, চাইয়া চিতি রাখছি। হুনো ঠাকু ভাই, আমার অইছে বালা এগু কইন্যা অইতো আর কি। চায় সুন্দর অইতো, আমল খাইছলত বালা অইতো। এখন বিয়া বার অইছে, ও ফরমান আলী ভাইও মনে অয় বাড়িত নাই। না, বাড়িত নাই। পয়সা তুলা দেওয়ার কথা আছলো, দিছইন উছইন নি? না, তাইন দিছইন না তো পয়সা। পয়সা পাইবায় রে ভাই। ও পাইমু তো ঠিক আছে, বাকিত নি। ইতা তো টেকা পয়সার দরকার না নি। সারার বাদে বিয়া বার অইছে ইনো এখান, ও যে হিফারও ঘটক আরেগু, হউ ঘটকরে লইয়া হিবাড়িত নু হামানি লাগবো, ইতা মেলা টেকা পয়সা আলা মানুষ বুঝছো নি, জমিদার। খালি কুনু সুরত সুন্দে সুবায় বিয়া খান যুদি অই যায়, তে তুমার কপাল খুলি যার। খালি ভাদো মাইয়া আর আগন মাইয়া খাইতে খাইতে তুমার জান শেষ অই যিবা, বুঝছো নি? এখন সারার বাদে মাত অইছে, ফরমান আলী ভাই বাড়িত আইলে তুমি বুঝাইয়া কইও, কইও পয়সা তুরা লাগবো বলান। সারার বাদে মাত অইছে, যাওয়া আওয়ার এক খায় খরচ আছে না নিনো, ও গাড়ি ভাড়া উবালা, হিবাদি মানু আরেগু আছে, হিগিয়ে আবার পয়সা ছাড়া মুখ খুলে না। ঠাকু ভাই, তাইন তো বাড়িত নাই, আর আমি তো তুমারে কিচ্ছু করতাম পারতাম না। ও, না, তুমি বেটি মানুষ কিতা করতায় তুমি? আর অইলে তো বিয়া বার অইলো গি, হিগুর কান্দাত যাইতে অইলে তো টেকা পয়সার দরকার। ফরমান আলী ভাই বাড়িত আইলে তুমি বুঝাইয়া কইও, বুঝাইয়া কইও। আমি কাইল দরকার অয় আরেক চক্কর আইমু, আইমু, পয়সা ছাড়া তো যাওয়া যাইতো নায়। ও চাও চাই, আমি কিতার লাগি আইলাম তুমার তান ঘাটো, অতখান জাগা এখন আমি যাইতাম উবা কিলা। ওক, আচ্ছা যাইমুগি, আমি আটিয়াও যাইমুগি, আইমু কাইল আরেক চক্কর। ও ঠাকু ভাই, তাইলে আমি দিলাম নে রে ভাই, একটা টেকা আমার গেছে নাই। ওই, কি আর কিতা করবা, কিতা করবা, কি আর যাইবি না? 15গু টেকা অইবো নি? হে আল্লাহ ভাই, বিশ্বাস করে না নি, একটা টেকা আমার আতো নাই। না তো মুড়া উড়ে দি আমার কপালো আরো কিতা করবা? আচ্ছা, তে ওই যাইবি না নি, শর্টে উঠি গেলাম। কারে বালা কইতায়, ঘটক যাত্রা গুলা, খালি টেকা আর টেকা। ও ফুল, আমার একটা কথা বল। আমি তুমারে বুঝাইয়া কইতাম যে, ও ভাই, তোমার, ও নাই, ও নাই। আমি জানি, ও ভাই, ও নাই, ও নাই, আমার আগে দিয়া, ও নাই। ও ভাই, আমার কথা বুঝো। আমি জানি তুমরা একজনে আরজনরে বালা পাও। চাচায় মাঝখানো মনো করো লাড়াচাড়া, ওধারো ঘাটর পানি, ওধারো ঘাটো দিলাম, আর ওধারো ঘাটর পানি, ওধারো দিলাম। দিলে দুইটা টেকা পাইলাম। ও তো মানে ভাই। ভালো কইলে। এরে, নোট একবার তোর, অন হুন, আমি কই তোর এটা কথা বুঝিস। হুন রে পুত, আমি তার যন্ত্রণা নাই জানি। আমার মাথা মগজ অবস্থা নষ্ট অইছে। কুনটা অইলে নোট করলে, তারে কইছি যে একটা নোট করতে, কুনটা কর, তো খালি কই নোট করলে, নোট করলে, নোট করলে আমারে। হুন, চাচায় তোমার বাপরে যেমনে পারি, যেভাবে পারি বুঝাইমু। অখন কথা ইটা নায়, কথা অইলো চাচার গেছে টেকা আছে নি? চাচা, আছে কিছু আমার গেছে, আচ্ছা। অগুন রাখি দেও, আর তুমি আব্বারে যেলাখান পারো ম্যানেজ করিও। ইনশাআল্লাহ। ও মানে, বেগুন নোট করি রাখি দেও। না, আচ্ছা, রাখি দেও। তুমার গেছে রাখি দেও গুইন, আর তুমি যেলাখান পারো আব্বারে ম্যানেজ করিও। ও বেটি, তুমি কুনু চিন্তা করবা চাই না। তুমি কুনু চিন্তা করবা চাই না। তুমি তো ফুয়ারে মন দিয়া ভালা পাও। চাচা, তুমি তো জানো আমি হাসানরে খুব বেশি ভালা পাই। মানিক ভাই নোট করিলাই। তনাইর বাইচ্চা। হুন, খালি তনাই বলে কথা, তনাই বলে কথা কইয়া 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 সার পাইলিছস। অকলতাত খালি নোট করিলিতে, অকলতাত খালি নোট করিলিতে, তোরে নানি? আমারে লগে ডিউটি দিছইন, খালি নোট করতাম। আরে ডিউটি দিছইন, তোরে কইছি কুন বেটায় কত দিলো, কুন সময়, আর কত পাওনি রইছে, অখান লেখতে। বরঞ্চ পাওনির মাঝে 2 টেকা কম লেখিলা, তে অসুবিধা নাই, কিন্তু বেশি লেখিস। যাও গো মাই, যাও, যাও। আল্লায় তুমরারে বাঁচাইয়া রাখুক। তারা লগে কেন স্কুল যাই? এক কাম কর, তুই ইতা ঘুরে হেঙ্গা করতায় নি মিয়া? খালি নোট করতাম নি, নোট করতাম নি। হকলতা খালি নোট করতাম নি। কই এখান আর করে আর ওখান হেঙ্গা আড়ুয়া আড়ুয়া। ও ঠাকু ভাই, ঠাকু ভাই, কই যারা? ইয়া আল্লাহ রে, হুনা, ও চাও আমার কপাল, আমার কপাল দেখো। ও গেছলাম তুমার বাড়ি। আমার বাড়ি? ওই। ইবা কেনে? ও হুনো বা, অউ যে ফুয়া অগুর বিয়ার ব্যাপারে, অউ যে মাত কথা তো বাক্কা আগুয়াইলিছি। গেছলাম বাড়িত, ভাবিয়ে ও বিচারির আতো একটা পয়সা নাই, বুঝবাইতরা তো। আমি হকলতা আবার মাত কথা মাতি উতিয়া আগুয়াইয়া রাখছি। এখন ব্যাপার অইছে কিতা, হিপারো যে ঘটক যেগুয়া, ও অগুরে, ইগুরে আবার দেখইন মাত এখান মাতাইতে অইলে পয়সা লাগে, পয়সা ছাড়া মাতে না, হি হারামে, বুঝছইন নি? এরে ঠাকু ভাই, আমার ফুয়া এগুরে নু পড়াইছি রে বাবাই, যৌতুক নিতাম নায়। আমি মানিকর লগে এক মাত মাতিলাইছি রে বাবাই। ও কিতা করছইন ভাইসাব? বড় খারাপ পাইলাম। ও তো একেবারে ধ্বংস করিলিছইন, ফুয়াগু নষ্ট করিলিতা লাগছইন না নি? আপনার মাতে তো বুঝা যার মনো অয় ঘটকর আকাল পড়ি গেছইন, আর পাইছইন না নি? ই গাউর মাঝে আর চকুত লাগছে না নি কুনুগু? আমি ঠাকু ভাই থাকতে সময় আপনে কিতার লাগি খাল মানিক ইগুর লগে মাততা? হে? ও, বাক্কা সময় মনে বইয়া আইছইন, আমারে নি আপনারে দায়িত্ব দিলাইছইন হকলতা। কিতার দায়িত্ব? মাতে তো লাগে। না, না, ইখান না, এর বাদেও তো কইয়ার আপনে। আরে, চা খাইছইন নি আপনে? চা আর খান তাই খাইতে, আপনে বাড়িত নাই, বইতাম কিলা, ভাবি একলা বাড়িত, এর লাগি আর বইছি না। আমার আবার মান সম্মানর ডর বেশি, বুঝছইন না নি? গাউর মানে তো আয় ইজ্জত করইন। এর বাদে আপনার খাইছলত ভালা আছে, ইন্ডিয়ার তার বেড়া জঙ্গলে দিয়া আইন। অউ যে এক মাত মাতিলায় ভাইসাব, আমার পাসপোর্ট আছে, পাসপোর্ট আছে। মাঝে মাঝে আর কি অউ যে জঙ্গল বিছায় আই, ওই সারার বাদে বিয়াফার অইছে, আমার হাপ্তাত নু 8 দিন আওয়া লাগে, এর লাগি জঙ্গল বিছায় আই ওই। এ রে, এর বাদে তো আপনার মানিকটা কিবা লানানি, সারা জীবন গেছে গিয়া আবো পাসপোর্ট এখান বানাইতো পারছে না, আমার ইতা হকলতা আছে। এর বিয়াফার অইছে ভাইসাব রে কই, ইনো টেকা পয়সা খরচ করা লাগতো নায় বা, এক বাপর এক ফুড়ি, তারা যেতা দিবা, ওতাউ খায় খরচ করতে করতে জিন্দেগি যাইবো গিয়া আপনার, আপনার নু কপাল খুলি যিবো, বুঝছইন নি? এরে, থুড়া চিন্তা করি দেখউক্কা, আমি মাত কথা একেবারে আগুয়াইলিছি। কুনতা না চাইলে কিতা দিবো না নি? দে যুদি, তে দেখো মাতিয়া কিতা করা যায়। দিবো মানে? কইন্যার বাপ এক পাওয়ে খাড়া একেবারে। ও কিতা মাতো ভাইসাব, এক কাম করো ভাইসাব, এরে ফুব বাজুর বের দেখানো ওখান লাত মারি ফালাই দেও, ফালাইয়া ঘর ওখান আর থুড়া বড় করো, বেটায় যেতা দিবো, যত মাল সামান বানাইয়া রাখছে কিতা, কইতাম ফুবর ঘর ভরিলিছে খালি ফুড়ির লগে মাল দিতো, ওনি গাছ তিনগু ছিড়াইছে, আর কিতা কইতাম, টেকা পয়সার অভাব নাই বা, ইতা লন্ডনি মানুষ, চৌধুরী মানুষ কিতা কইয়ার, আমার দ্বারা অইতো নায় দেখিয়া আমি আমরার হফারর আরেক ঘটকরে ধরছি, বুঝছইন? ইতা অইছে, বিষয় অইছে, এখন ইতা তো বুঝবাইতরা, একটু খায় খরচর বিয়াফার আছে, অউ যে যাওয়া আওয়া, মনো করো ইনো রিস্কা ভাড়া, পুরা পয়সা অইলে আর কি একটু ভালা অয়। না, পয়সা দিমু নে ঠাকু ভাই। দেখো, বাটপারি টাটপারি করবা চাইও, ভালা অয় যুদি মাতিও রে বাবাই। এ রে, এ রে, ও হুনো চাই, ও হুনো চাই, ও গাউত যে এক এক করিয়া 99 খান বিয়া করাইলাম ঠাকু ভাইয়ে, কুনু খানো থুড়া থুড়া ইদিক সিদিক অইছে নি খবর খান লইও চাই। আমি কিতা তুমার মানিক নি? তুমার মানিক নি? এরে, মানিকর গেছে নু আমি বেইমান অইযিমু রে বাবাই। ও হুনো বা শুনা, ইনো বেইমানির কিতা আছে বা? যেনো পছন্দ অইছে, অনো করতা, অনো করতা। বিয়া শাদি ফুয়ারে একবার করাইবা, ইতা কিতা প্রত্যেক দিন অয় নি? হে? ও কইন চাই। আর আরেক বিষয় অউ যে আপনার মানিক যেগু আছে, মানিক যেগু, ইগুর পাসপোর্ট কিতার লাগি অর না জানইন নি? তিন জাগাত গরু চুরিত ধরা খাইছে, বান্দিয়া মানে মারছইন। ও থানাত কেইসও আছে, ওতার লাগি পাসপোর্ট অর না। ও আইজ কইলাম, আমি হক কথা পাইলিছি। ইয়া আল্লাহ, মানিকরে আমি যে মায়া করি রে বাবা, ইয়ার ইতা কিতা কও? আমরা দিকে হুনলাম না। হুনতায় কিলা, হুনতায় কিলা, ইতায় সাউকারি মাতিয়া সারা গাঁওর মানষর মন ভুলাইলিছইন, বুঝছো নি? ও বড় বড় মাতে নানি, মাতিয়া মানষরে গলাইলায়, অখান অইছে ব্যাপার। আচ্ছা, কইয়ার ভাইসাব, তে আর আমি যাইগি, কিতা করমু এখন তো আটিয়া যাওয়া লাগবো এখন তো। এমন এক সময়, আর গাড়ি গুড়িও পাইতাম নায় মনে। আচ্ছা, যাইগি তে, আটিয়াউ যাইগি। এরে, ও টাকু ভাই, হুনো আমার কথা। এরে রে বাবাই, বাজার করিয়া আইছি। টেকা ওই তো করে, টেকা লগে নাই। অখন আপনে ঘরো আছে নানি? ও আছে, এরে যে গুনে আছে, গুন দিলাইমু ভাই। দেখিও, আমার ফুয়া গুতার লাগি রে বাবাই, যদি বালা অয়। এরে ও 200 টেকা আছে। 200 টেকা অইবো, অইবো, ইতার লাগি নায়। মানে ব্যাপার অইছে, আমারও আওয়া যাওয়াত মনো 350 টেকার লাখান গাড়ি ভাড়া খরচ যায়গি। আর বাড়িত যাইবা তুমি সারাদিনে হুরুতায় আতে দি চাইন, কুনটা কুনু নিবায় না নি মিঠাই মাঠাই। আচ্ছা, অইবো ভাইসাব, আমি কাইল দেখা করমু একবার আপনার লগে। আচ্ছা, দিমুনে, দিমুনে। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, দোয়া করবা আমার লাগি। আল্লাহ জানে। বাটপারি ট্রেনে করের কিতা কইতাম। ও তো আমি আইজ কদিন থাকি আছি খাটি। বিয়া অখন ঠেঙ্গাইছি, হকলতা মাত কথা মাতিয়া আগুয়াই নিছি। অনো গিয়া হে পাও হারাই দিছে, পাও হারাই দিছে। গাঁও কেন মনে হয় তার বাপর, তার বাপর লই লিছে হে গাঁও। ও যে বিয়া এখান, এখান বিয়া ঠেঙ্গানি কতখান হেরানোর কাম, হে? ও বানে সাবু ভাই, বাড়ি ঘরো নি গো? এ, ঠাকু ভাই নি? এ? ও ভাই, ভাইসাব, ভালা আছইন নি? ভাই রে ভাই, তাইন তো বউত আগে মারা গেছইন। ও, হে রে, দেখো, তাইন বাক্কা আগে মারা গেছইন, আমি তো ফাউরি লিছি, আমার খিয়ালও গেছে গি, এক লগে লেখাপড়া করছি, তাইন আমার ক্লাসমেট। আজানি। বড় ভালা মানুষ। ও বৃষ্টি, বড় ভালা বৃষ্টি গো। ও দোকান চেয়ার আছে, অনো বই দে, ঘরো তো কারেন্ট মারেন্ট কিচ্ছু নাই, অনো বই দে। কারেন্ট নাই? আইছে। না, কারেন্ট নাই। ই আপনার ফুড়ি নি? ওই আমার ফুড়ি। মাশাআল্লাহ, আল্লাহ দিলাইছইন, আল্লাহ দিলাইছইন, এক ফুড়ি আল্লাহ। হ্যাঁ? আল্লাহ দিলে আপনার এক ফুড়ি সারা গাঁও আছে। আমি তারিফ করি যে ভাই যাই আটি কই। না ফুড়ি গো, মাশাআল্লাহ, দেখতে হইতো চকুত লাগরা হই গেছে। মাশাআল্লাহ, মাশাআল্লাহ, দোয়া করিও গো ভাই, দোয়া করিও। আছে, দোয়া আছে। হ্যাঁ? দোয়া করিও। দোয়া আছে, ওই। আর দেশে তো উঠবো ভাই। হ্যাঁ। ও কইয়ার ভাইসাব, ও ফুড়িগুর এখান সম্বন্ধ লইয়া আইছলাম, বড় বালা এখান জাগা আছলো, ফুয়াগু লন্ডন থাকে, মেলা টেকা পয়সা আলা, আর একেবারে সিঙ্গল পরিবার, একেবারে সিঙ্গল, ফুয়া, ফুয়ার মা আর বাপ, আর কেউ নাই, বুঝছইন নি? আমার মনে হয় বিয়াখান দিলাইলে মনে বালা অইবো, ফুড়িগু সুখে থাকবো। না রে বাবাই, অখন আমার ফুড়ির বয়স কম, আমি ফুড়ি বিয়া দিতাম নায়। ই কিতা কইন? এ রে, ও ভাইসাব, হ্যাঁ। ও ভাইসাব, ব্যাপার অইছে ইলা জাগা মিলানি মুশকিল অই যায়, বুঝছইন নি? জাগা মিলানি মুশকিল অই যায়, বিয়া তো আপনে আইজ না দুই দিন বাদে যেছা খানো দিলাইবা, যেছা খালা সুরটাই দিলাইবা বা, অইলে ইলা জাগা এখান মিলানি বড় কষ্ট, বড় কষ্ট। একেবারে সিঙ্গল পরিবার আর ফুয়াও বিদেশি, টেকা পয়সার অভাব নাই, ফুড়িগু সুখে থাকবো, একবারটা চিন্তা করউক্কা। আইনে ধরি লইবো, বাংলাদেশর আইন যে কঠিন, আমার ফুড়ির বয়স এখনো অইছে না। ভাই, ঠাকু ভাই, আমার কথাখান মনোযোগ দিয়া হুনো, আমার ফুড়ি অখন বিয়া দিতাম নায়, সময় বাকি আছে। আল্লায় এক ফরমাদর মাঝে ফালাইছইন, সারা আইন তুমার ঘরো আইয়া হামাই গেছে যেমন আর কি। আইন অনো মানষরে কইতায় নি, তুমি মাটিত কইতায় নি গিয়া আমার ফুড়ি বিয়া দিয়ার, কলে কলে দিলাইতায় ফট্টা দি, অউ যে ভাঙ্গা ঘর, ভাঙ্গা উড়াত আর কদিন থাকতায়, ইতা রইতো নায়, রইতো নায়। দাম জামাই যে টেকা পয়সা আল্লাহ, হে বেটা অনো তুমার বরসো একবার বাগানিত আইবো, আইলে অইতা ঘর দরজা বানাইয়া দিলাইবো, বিল্ডিং বাল্ডিং করিলিবায়। ঠাকু ভাই, হুনো, আমার ফুড়ি যুদি অখন বিয়া দিলাই, তে আমি সোনাউল্লায় রান্দিয়া খাইমু কিলা? ইখান বুঝো না নি? আল্লাহ, এক ফরমাদর মাঝে ফালাই দিছে, এক কাম করো না, অউ হিসাব। হ্যাঁ? এক মাত তো ফালাইবার নায়, ফুড়ি বিয়া দিলে ঘর তো খালি নয়, ঘরো থাকতো কে, একলা ঘরো মরলে মুখো পানি দেওরা পাইতায় নায় মানু এগু। এক কাম করো না, কেনে আমার গেছে কইনাইন আছইন, হেলা কইনাইন আছইন। আছইন নি? এগু কলে কলে দিলাই না কেনে? হুম? আমার লগে বনবো নি, আমার নু চামড়া উমড়া কুচ অই গেছে। ও হুনো বা, হুনা, চামড়া কুচ অইলে কিতা অইছে? পয়সার দরকার, পয়সা। ইতা পয়সার লিপসা। এগু কইনা আছে আমার গেছে, বেরিয়া ধরছে। আইজ অউ দিন থাকি আমি পারি যার না কুনুখানো সায় সিজিল করতাম। খালি টেকা 3000 দিলাইলে আমি খালি মুখ খুলিয়া যুদি কইলাই, তাই রাজি অইযিবো নু। কি? ইন্ডিয়ান দেখা তো দেখি সোনাউল্লার বাড়িত গিয়া হামাইছে গিয়া। হ্যাঁ? ডায়েরি করো, ডায়েরি তুলা লাগবো ইটা। ডায়েরি মারাইও না, ডায়েরি মারাইও না, ডায়েরি মারাইও না। ইন্ডিয়ান দেখা বাংলাদেশ আইয়া সোনাউল্লার বাড়িত যেন আমার দুইটা টেকা রুজির জাগা। বিয়া বেশ অইছে না, মাত্র তিনখান বিয়া অইছে। হেশর জামাই যেগু টাটা পড়ি মরি গেছে, আর আইজ অউ দিন থাকি একলা। টাটা পড়িয়া মরি গেছে? এই টাটা পড়িরে যুদি আমি বিয়া করি, হেরে যুদি আমার তে পুরে টাটা পড়ি যায়, আমি তো অখান ডরাইরাম রে বা। এ রে, আপনার মাতে বুঝা যার, আপনে অনো দুনিয়াই বান্দিয়া আই গেছইন। পাও এখান কবরো আর এখান ফাডো, হ্যাঁ? এমনেও তো হঠাৎ দিয়া একটা কুনদিন যাইবা, যাইবার আগে এখান করিলাও না কেনে মে। তে তুমি মাতিলাও। আচ্ছা। মাতিলাও, দেখিলাও। যেবা করে, ইটা তো বিয়াপার অইছে, মাতিলিলাম, কিবা পয়সা উইসা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। মানিক মিয়া নি বা? জি অয়। কিতার লাগি মনো করি আইছো? আইছি, কুফা লাগি গেছে, ডাটা পড়ি গেছে আমার উপরে। হ্যাঁ? ইয়ো কিতা, ও আপনার লগে এক জরুরি মাত আছিল আমার, সিগারেট আলাপ। ও, সিগারেট আলাপ। ও, সিগারেট আলাপ। তে উঠি, হ্যাঁ? ও, একটু উঠি যাউক্কা। ও মা। কারণ সব খানো সব কথা মাতা যায় না, মানুষরে হিসাব আছে। ও, কতই লোক জানেন নি? হ্যাঁ। আমি সব জাগাত সব কথা মাততাম নায়, বুঝছইন নি? হ্যাঁ। আপনার লগে অনো জানোয়ার এগু বওয়া। হ্যাঁ? ইগু খুব খবিস। আচ্ছা নি। খুব খবিস। ইগুর লগে আমার বনে না। আচ্ছা। ইগু ফট করি বর্ডার পাস অই যায় গিয়া। আমি যে বালা এক খবর লই আইছি আপনার লাগি। আমার? ওই, কিতা কই? সে তখন মাথা আমি জানি আপনারে ওই একটা কথা। আপদ বলা বিদায় করি দিলে আমি শান্তি মাথায় মাততাম পারমু। ধুর বেটা, তোর এন্টি মারা রে, এ খালি কি হইল কেন বা? আমি বুঝলাম না, এন্টি খালি এন্টি। এন্টি? কিতা এন্টি? দিছইন নি আপনে দুই চাইর না, দিছইন নি? না। তো দিবা, তো দিলে না এন্টি করতাম আমি। আমরা তো যাইমু যে গাড়ি ভাড়া, টাড়ি ভাড়া, এগুর বাড়ি দিতে হইব না নি? হ্যাঁ? ও বুঝছো, অখন বুঝছো, অখন দিলে এন্টি করতাম। দিবানিশি আমারে জ্বালায়, দিবানিশি আমারে জ্বালায়, প্রাণ বন্ধু আরে। কিছু ইয়ো আছে না নি? যেমন ওই যে জংলি, ইটার নাম কইরাম না, পারে না, ইটারে ফস ফস দিও না, বাড়ি ঘরে মনো করো, নমাজ উমাজ অইতো নায়, নমাজ অইতো নায়, জীবনেও নমাজ অইতো নায়। ইয়ো, ও, কইছিলাম আর কি। দিবানিশি আমারে জ্বালায়, দিবানিশি আমারে জ্বালায়, প্রাণ বন্ধু আরে, দিবানিশি আমারে জ্বালায়। এই, তোর ঠাকু ভাইয়ে পটাইলি হয়ে যাবে। বাপ দিল দেখলে নি, 5টা বাপ টাকা লইয়া দিল না। বইছে দেখছো নি, চেয়ার 5টা টাকা দিল না, পারলায় না ওখান এন্ট্রি করতে, যে দিছে না। আমি কইলাম, আপনি করলেন না। কইলাম মারা যায়। আমি জানতাম রে বাবাই, জানতাম গরু ছাগলে মুখ দিবা, ওটার লাগিও আমি আইছি। ও বুয়া খাও, আমি গো ভাই। খাও। আপনি খাইতা না? না, না, আমার তো দাঁতই নাই, পান খাওয়া ছাড়িচ্ছি। কে রে? কইয়া দে কাম করি, গরুখান আগে জুড়িলাও, আর বাদে না অয় ফুড়িওগু দিবায় বিয়া। আমি দরকার অয় হউক যে জামাইর দে পার্টি, আমি মাত কথা করিয়া রাখমু, 6 মাস বাদে দরকার অয় বিয়া দিবা, এতে কিতা আছে গেছে, আপনে আগে এখান করিলাউক্কা। ও মানিকে আমারে কানে কানে কইলো, বুঝছো নি? খুব সুন্দর ফুড়ি এগুর বুলে সন্ধান পাইছে। এক কাম করো না কেনে ঠাকু ভাই, তুমি তার লগে একটু মিলি যাও না কেনে। ও এক মাত মাতিলা ভাই হিসাবে, চিন্তা কররায় নি, কানো আম গাছ আর কানো তাল গাছ। মানিকে আবার ফুড়ি, কানো দেখছো আর ফুড়ি, কানো কিতা করতো? আমি আপনারে কইলাম যেখান, আপনে যদি রাজি থাকইন তে ওখান অইউক, আমারে মানিক দেখাইন কিতা? হে কানো কিতা, হিদিনকুর ঘটক, হে হিদিনকুর ঘটক, বিয়া কখান করাই। আমি অউ গাঁওতে এক এক করি আপনার চকুর সামনে 99 খান বিয়া করাইয়া আরছি। কিতা মাতইন আর কিতা কইন ভাই হিসাবে, গুছা উঠি যায় গিয়া। ও ঠাকু ভাই, তুমি রাগ করিও না। রাগ করতাম না, কইন কিতা, চিন্তা করতাম। হে জানে নি, কুনতা জানে নি, তার বাপর বিয়া করাইছি আমি, তার বাপর, ও বিয়ার বাদে আরেক কেলেঙ্কারি এখান লাগাই দিছলা, তার মইর লগে ইটিস পিটিস করিয়া, ও আমি সমাধান দিছি আমি। ঠাকু ভাই, ই কথা তো কুনুদিনই হুনলাম না। হুনতায় কিলা বা হুনতায় কিলা, হ্যাঁ। তার মার, মইর ঘরর, বনির ঘরর, ফুফুর ঘরর, বনির চাচার ঘরর বইন তো, বুঝছো নি বিয়াপার, ইতাও সামান্য থুড়া ইটিস পিটিস অইছিল আর কি, ও আমি দিছি সায় সমাধান। এখন কিতা করতায় কও, কিতা করতায়? ও, তুমি যেটা বালা মনো করো, ওটা করিলাও। তে ওখান, তে ওখান। কারণ হে হিদিনকুর ঘটক, হে কিতা জানে, হে কান থাকি সুন্দর করি নিয়ে যাই, হে বিয়া কখান করাইছে, কইলাম না নি, এক কাম করো, এর বিয়াপার অইছে আগেও কইলাম না নি আপনারে, টেকা পয়সার মামিলা, টেকা অইলে কিতা না অয়। টেকা কিছু দেউক্কা, আমি যাই, ও আইজ যাইতে দিতে, আমি মাত কথা মাতিয়া একেবারে জুত জাত করিয়া আপনার গেছে আইয়ার। কত দিলে অইব? ইতা তো আর বুঝবায় তো, আপনে এখন কিতা কইতাম, এলকু তো গাড়ি ভাড়াও বাড়ি গেছে, মিঠাই, মিঠাই, ও সাপ্তা, ও আরেক দুখ তুলছইন। কুনু বাড়িত যদি দেখানিত যাইন, কইন্যা বেটি এগু যদি দেখাত যাইন, আল্লাহ মাবুদ কিতা কইতাম, 700-800 টেকার ও আপনার মিষ্টি মাষ্টি ওটা নেওয়া লাগে, ইতা তো আর বুঝবায় তো। ও। আমি কিতা কম দামি ঘটক নি, মানিকর লাখান? ধরো, ও ঠাকু ভাই, আমার কাছে তো অখন আর নাই, ও 2000 আছে, ওগুন নেও। 2000 টেকা? হ্যাঁ। ও, 2000 টেকা আপনার মিঠাই, মিষ্টি মাষ্টি, গাড়ি ভাড়া, হকলতা যাইবো গি আপনার এক টেকা 1700, ও বাঁচিবো 200-300, আবার গাড়ি ভাড়াটা অইবো ফিরিয়া। আচ্ছা, সমস্যা নাই, আইলে আর কি বাকিগুন বাদে দিবা আপনে, অইবো। আপাতত কুলাইয়া আইতাম পারমু। তে ভাইসাব, আমি আর দেরি না করি, উঠি যাই, কিতা কইন? আচ্ছা। আচ্ছা, এরে, খবরদার, যাইবা, ভূত বলারে ইতা জাগা দিবা না, বুঝছইন নি? আচ্ছা, ঠিক আছে। ও ঠাকু ভাই, যেতা করো, একটু সকাল করিও, দেরি করিও না। ও হুনো, ও হুনো, তোমার থাকি আমার উড়াউড়ি বেশি, উড়াউড়ি বেশি। ও কিতা মাতলায়? আচ্ছা, যাই ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দোয়া করবা। টেকা তো লইলাম 2000। ই 15 দিনর মাঝে তো কুনু ফুড়িন্তর মুখও দেখছি না, মুখও দেখছি না। ও, মিলবো, যেতা বাতা কি, যেতা করলে অইবো, লাইন ফাগা। ও আল্লাহ, তুমি সাক্ষী, মিলাইয়া দিও কুনু মন্তে। আর কিতা করবো, আগে পেট খান ফালি, পেট ফালি। ঠাকু ভাই। ও, ইয়া আল্লাহ রে বাবা, বিদেশ থাকি কুন দিন আইলায়? আইজ আইবার প্রায় 2 সপ্তাহ অই যায়, ঠাকু 2 সপ্তাহ অয়, আইতায় তো, আইতায়, বিদেশ থাকি আইতায় বেটা। তুমি তাইন যুদি আও না, তে আমরা চাচাইন কিতার লাগি? ও বেটা। তুমার ই কি হাল, ঠাকু ভাই? আমরার নু বেটা সময় আর না যার, এখন তো হাল্লুত তো ওলা অইবো। ও, আমি আরো কই, ওই বিয়া শাদি লাগাইলে চাচায়ও ডাইল ভাত চাইট্টা খাইলাম, আর বাদর বার আইয়া বেটা চাচারে পাইবায় কি না সন্দেহ আছে। আর আমার রিজেকর টেকাগুইন আরো মানিকর গাড়ো কিবা ফড়ের, কইয়ার বেটা, এক কাম করো না, কইনা বেটিন্তর কিতা অভাব নি? হে? ইতা গাঁওর ফুড়িন্তর বেটা অভিশাপ লাগি যিবো, বুঝছইন? চাচায় কই বিয়া এখান ঠেঙ্গাই দেই, বুঝছইন নি? তুমি যুদি রাজি থাকো, কিতা কও? আমি করমু নে বিয়া, বর্তমানে ঘরো বইন এগু রইছে নানি, অগুরে বিয়া দিয়া অবশ্যই আমি করমু। আর করলে তো তুমারে জানাইমু বা, তুমি তো ই গাঁওর। ও গুলাম বুয়া রে, আমি তুমার কথা কইয়ার নি, আমি তুমার বইনর কথাও কইয়ার। মাশাআল্লাহ, উপযুক্ত অইগেছে, চকুত লাগরা অইগেছে, স্কুল কলেজো যায় আমি দেখি, ওর আদব কায়দাও খুব ভালা। জামাই এগু পাইছি বড়, বড় সুন্দর, বুঝছো নি? এক টকটকা গুড়িয়া না, আর টেকা পয়সার আল্লায় দিলে অভাব নাই। ইলা জামাই, বুঝছো নি, পয়সা দিয়া তুকাইয়া পাইতায় নায়। আমার লগে ইতা মাতিয়া লাভ নাই রে বা, আমার আব্বার লগে মাতিও, বুঝছো নি? ও। আব্বার লগে মাতিলে একটা অইবো। ও, বুঝছি, বুঝছি, তো গেছে, গেছে আমার কপাল থাকি। কিতা করবায়, তোর বাপ ইগুরে বেটা যে খেটখেটা, ইগুর লগে মাতিয়া আমি আগুয়াইতাম পারতাম না। আচ্ছা, অইবো, কিতা করবায়? এখন আই আর কি আমি। ওই, যাও, যাও, কিতা, ও পুত, ও, ওই, ওই একটা বিদেশ থাকি আইছো রে বাবা। ও, চাচারে 10-15 টেকা দিলে অনো সামনের দোকানো, জব্বারর দোকানো গিয়া চাও খাইলাম অনে আর কি। ও, আপনে চা খাইতা নি? ও, খাইলাম অনে আর কি, কিতা কথা? এক কাম করইন না, বিদেশি আছে। কিতা? মানে, সিগারেট নি? আচ্ছা, ওই, ইতার লাগি রইতো না, এটা, ইতার লাগি রইতো না। আই, আই, দোয়া করো। বিয়া শাদি করলে চাচারে ইয়াদ করিও, আর কুনতা অউক না অউক, এটা হাত দাও, তুকাইয়া দিমু। সিগারেট, বিদেশি সিগারেটের মাঝে। ও, ওলা, ওলা। ও, মুখ রাখছে। আর যা কিতা, ভাই বলে, এখন মুখ খাইয়া, জানি না, তাও নাই, তাও নাই। আর ফুয়ার যে বিয়া দিয়া বিয়া ভাবে। আপনে কুনু চিন্তা করবা না, ইতা মেলা কইনাইন আছইন, আমার আতো মেলা কইনাইন, বুঝছইন নি? ওই যে ঠাকু ভাই আইছি, তাইলে তো ওবায় উপরেদি বেলেইনে উড়িয়া আইতাম পারলাম অনে, আই না কিতার লাগি, জঙ্গল বিছায় আইছি, জঙ্গল বিছায়। ও ঠাকু ভাই, ইগুরে আমি কামিন টামিন ইতা, এরে, ফাট তেল এখন নিচে দইতাম না, এটা কি? কইনাইন্তর কিতা অভাব আছে নি, বা দুনিয়াত আকাল পড়ি গেছে নি, অইলে ইলা এগু কইনা মিলানি কষ্ট অইযিবো, বুঝছইন নি? আমার মনে অয় ভাইসাব, আপনে আর হা কইলা, হা কইলা, কপাল বদলি যিবো। কপাল বদলি যিবো। ও ঠাকু ভাই, আমারটা কিতা করলায়? দূর যা, দূর যা। ও হুনো, তোরে কখান দিতাম, হে? বিয়া এখান দেওয়ার বাদে 15 দিন লইয়া খাইতে পারস না, এক এক করিয়া তিনখান দিয়া হারলাম। এরে, ও ঠাকু ভাই, আবার কুন দিন আইবায়? আর দেখিও, ইতার জাত বংশ নি ভালা আছে। ও হুনো বা হুনো, আমি আবার আইয়ার তো, ফিরিয়া আইয়ার, কইলাম না নি, সোমবারে আইয়ার, অইলে বিয়া বার অইছে কিতা ভাইসাবরে কই। আওয়া যাওয়াত একটা খায় খরচ আছে না নি? আমি আবার কই না, আমার বিবেকে দে না, না কইয়াও পারি না। এ ভাইবা, ইতা চিন্তা করউক্কা না। কইলে অমনে পাইবা। ও এখান কথা কইলায় রে ও ভাই? আমি যে তুমার কামো আইতাম, কিতা খাইয়া আইতাম, উফা তো আর পারতাম না রইতাম। ইখান অবশ্য হাছা কইছো। তে রে, ও ঠাকু ভাই, আমার তো বেশি নাই, কত অইলে অইবো? তে আর কিতা করবা, টেকা এক 1500 মিলাইয়া দেইন। এলকুরে বাবাই হকলতার দর অইগেছে গিয়া। ও কইনা এগু দেখাত যুদি যাও, দেখাত যুদি যাও, এমরা মিষ্টি মাষ্টি ওটা নেওয়া লাগে 1000 টেকা, তে কিতা করতাম কও, কিতা করতাম? এরে, ঠাকু ভাই, এরে 1500 কম নাই, 1200 টেকা তুমারে দিমুনে মিলাইয়া। 1200, 1200 অইলে। বারে ভাই। আচ্ছা, অইবো, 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 ইতার লাগি চিন্তা করিও না, ভাইসাব। তে আর আমি উঠি আর কি। আল্লাহ, আল্লাহ, সোমবারে আইমু আপনার অনো। তে যাউক্কা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভাইসাব। আর লিসি অনু গিয়া গাটো গিয়া গুস্তা খাইলাম অনে। পয়সা, পয়সা। ওই, ওই দিমু। আচ্ছা, আচ্ছা, সোমবারে দেখা অইবো, আল্লাহর হুকুম। আচ্ছা, যাও। জি, আচ্ছা। কিতা করবায়? কথা যেহেতু দিলাইছি। টেকাগুন লইয়া গেল গি? দেখছো নি? লইয়া গেল গিয়া। বহুত বড় হারামি। কাম বাড়াইয়া গেছে। আমি অনতনে লুকাই লুকাইয়া অতা তার মাত হুনরাম। সব হুনরাম, দেখরাম, কিন্তু আমি সহ্য করতাম পারতাম না যে হে যে কি গোটানি গোটার, এ কি জাত তিলেসমাতি রে বাবা, বাপ রে বাপ রে বাপ, কিলা উবাত বেইমানি মাতাইল। এ, তুমি ওটা সিগন্যাল কিতা? সিগন্যাল নি? ওটা দিলা না রে বাবা, তে তো দেই নাই করে আমি টেকা। তুমি কিতা উল্টা নিবা? আচ্ছা, আচ্ছা, এবারে উল্টা নি। তো, এগু তো দেশি মাল নি, এই। দেশি মাল। এই তো নাই, তাইন উল্টা নি। তাইন যেটা উল্টা নি, উল্টা লাল কারবার করলায়। ও মানিক ভাই, এখন তো নিছে কি রে বাবাই? যদি তার বাদেও এগু ফুরি বালা দিলায়, তে আর কিতা করবায়? সবর করি বই থাকমু নে। ও ফরমান আলী ভাই, তনাই বলে কথা, তনাইরে চিনলায় না। আর অগে দিলাইবা নিয়া, আমরা থাকতে। ও আমার লগে চলার পর থাকি ও একটা কথাউ, ও একটা কথাউ আমারে আইজকু হুনাইলো তার, আমি অন্তরটা ভরি গেছে তার কথায়। কিলা কইলে ও কথা? দাই তুললে। যে জুতা দিয়া মারিয়া ও কথা খালি ডায়েরি তুললে, খালি যেতা কই ওটা ডায়েরি তুললে। তোরে কইছি একদিন কইন্যার বাড়িত, এরপরে তোমার দামান্দর বাড়িত যেতা দিল, যেগুন দিল, আর যেগুন বাকি থাকলো, ওগুন লেখতে। তোরে কইছি হতা ডায়েরি তুলতে। ওয়া, তোমারে যে কইছিলাম, ও ফুরিগুতা আইন রে বাবাই। খুব ভালা অইবো, খুব ভালা অইবো তোমার। দেখতে, গুনতে, রূপে, গুণে, সব মন্তে একবারে তামার তার। তারা 10 লাখ টেকা দিব বা তোমারে। তুমি যদি অগুর কথা হুনো, তে তুমি ধ্বংস অই যিবায় রে বা। কত নিছে? আমি যাইগি তো তারার বাড়িত, যাইতে মিষ্টি মিষ্টি মিলাইয়া মনে করো, মানে 1000 2000 টেকা লাগবো। ওইটা দিলাও, যাইগি আমি। এই, আমার কাছে আছে নি বিয়ার? 10 লাখ টেকা বা, 10 লাখ টেকা। খালি তোমার ফুয়া বলিয়া কথা, তোমার বুঝো না নি বা? এ তো নাই, কিতা কস? দিতাম নি? মানিক ভাইরে চিনো না নি? দেখ করে বসো না, আমরা হকিয়া কিতা দাদু টুনা করিয়া লইয়া গেছি টেকা হকলটি। আর তুমিও নিরায়, খাই লইব তো। আমি আইরাম বাবা, আইরাম আর আইরাম। ইও নো, আর নাই, ইও আমার কাছে। এই, তো নাই, কম লেখবে চাইস, ওগুন লেখিস। ওগুন লেখে রাখছি। 1900 জমা। উঠি দিও, আর সময় নেই এত। ওরে বাটপার, ওরে সিটা। ওই! ঠাকু ভাই, ঠাকু ভাই, ভাই, তুমি আমারে লগেও পারে নাও। আমি এনো আর থাকতাম না, আমারে মারি করলে ভাই। তোর বেটা, তুমি আন্টি গুষ্টি মার। এই, এই, আর শব্দ মাতিস না, শব্দ আছে, আমার জিভারে তুই শব্দে ভাড়া মারিস না। বহুত জ্বালাইছ তুই, বহুত জ্বালাইছ, তো হবারও রইয়া তুই কুটলা, হ্যাঁ? মানে, না। আর কত না? আমি তোমার ছাড়তাম না। এই, ইটা কিতা কয়? আমি তোমার ছাড়তাম না। তুমি যাইও না, আমার কথা বুঝো। ও পারে গিয়া না নি? দুই ভাইয়ে মিলিয়া রুজি করমু, যা আমি করমু। না রে, না রে, না, না, আমারে ছাড়, না। আমারে ছাড়। তোর কথার দাম নাই, কথার দাম নাই। বউ সাতাইছ, তুই ভাই এক কাম কর। বউ সাতাইছ। বাড়িত থাকিস, বালা আল্লাহ রাখে তোরে। ও ভাই, আমারে লগে ওরে। ইতা কই ইতা? আমারে বেটা নেন না একলা। এই, এই, আচ্ছা, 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 কো। এখন যদি তোরে আমি লগে নেই, তুই আমারে কিতা পর্যন্ত করতে পারবে? টেকা পয়সা তো লাগবো, টেকা পয়সা ছাড়া তোরে আমি ইবারও নিতাম পারতাম না। টেকা দিমু, টেকা দিমু, আমি টেকা দিমু। আচ্ছা, কেমন দিবে? টেকা দিমু, কত দিবা লাগবো? টেকা তো কম করি অইলো 2-2.5 লাখ দিতে। 2-2.5 লাখ? তো কিতা আছে? দুঃখর মাঝে আসাইলাই। 2-2.5 লাখ একটা ব্যাপার নায়, ওই যে এতদিন টাউটা আমি করছি, বাটপারি করছি, 2-2.5 লাখ টেকা নিয়া আমার কাছে 17-18 লাখ টেকা জমা আছে। আচ্ছা, কথায় আর কামে মিল থাকবো তো। বিশ্বাস হয় না বা, তুমি সব দেখাই নিতে না, না, দেখাইবার কাম নাই, দেখাইবার কাম দেখ, খালি উল্টা পাল্টা খরচ যদি বাদে আর মনে করি হিবার তো কি আইতে পারতে না। জিওলর জিমাত বান্ধিয়া তুই বুঝছো রে। এই তুমি তোমার মনে যেটা করিও। মনে যাও, কিতা কইলে? এই, ঠিক নি? ওই, ওই। ও, ও, না। I, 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 I. চিন্তা কি? ও ঠাকু ভাই, কিতা কই? ওখানটা লেখি লাই। এসেও কান্দায়, আগেও কান্দাইছে, আমারে জ্বালাইছে, অখনো কান্দায়। কার লগে তোমরা বাটপারি করবা, হাতে নাতে বায়া ধরা পড়বা, ধরা পড়বা, ধরা পড়বা।